37。課本。佢無帶著課本，故所摎同學共下看。 佢無帶著課本，故所同同學共下看。 38。課文。先生喊佢企起來唸課文。39。科學。科學家。40。看戲。廟坪前看戲。41。籃球。 籃球。 籃球比賽。42。旅行。 旅行。 出國旅行愛保險。 出國旅行愛保險。 43。練習。多練習就會進步。44。研究。 研究。 佢專門研究果子个病蟲。佢到弓蕉研究所食頭路。 佢專門研究果子个病蟲。佢在弓蕉研究所食頭路。 45。 人公仔。老妹當好揇人公仔睡。 老妹蓋好揇人公仔睡目。 46。撇除。尞暑假。 尞暑假。 學生仔7月開始撇除。 學生仔7月開始尞暑假。 47。洗身仔，泅水。在河壩洗身仔。 在河壩仔洗身仔。 48。小學。讀小學。49。 成績。佢成績當好，輒輒打頭名。 佢成績蓋好，輒輒打頭名。 50。 上課，上課。禮拜日毋使上課。 51。書店。這間書店麼个書都有賣。 這間書店麼个書都有賣。 52。大學。臺灣大學。53。 題目，題目。這擺題目仰恁難？